สวัสดีครับ ธัมมัง สรณัง คัจฉามิ คุณสมบัติคนเลี้ยงไก่นะครับ สังฆัง สรณัง คัจฉามิ บ้านใหม่ ทุติยัมปิ พุทธัง สรณัง คัจฉามิ เดินทางสายยาว ทุติยัมปิ ธัมมัง สรณัง คัจฉามิ ทาง ข้างบ้านครับ เป็นบ้านใหม่ครับ สรณัง คัจฉามิ ตติยัมปิ พุทธัง สรณัง คัจฉามิ ตติยัมปิ ธัมมัง สรณัง คัจฉามิ ตติยัมปิ สังฆัง สรณัง คัจฉามิ นัตถิ เม เกจิอาจารย์ดังครับ สรณัง อัญญัง พุทโธ เม สรณัง วรัง เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพทา นัตถิ เม เป็นบ้านใหม่นะครับ สรณัง อัญญัง ธัมโม เม สรณัง วรัง เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพทา นัตถิ เม สรณัง อัญญัง สังโฆ เม สรณัง วรัง เอเตนะ เอาล่ะ นิมนต์พระใส่มาเลย นิมนต์พระใส่ นิมนต์พระอาจารย์ได้ไหม ฮะ นาแก่ได้บ่เนี่ย อำเภอนาแก่พุ้น โอ้ มาไกลแท้ วัดป่าจันทรังสี ทางใดเนาะบัดนี้ สกลนคร วัดป่าจันทรังสี มาเมื่อคืนนี่ เมื่อคืนไปงานบวช มื้อนี้ก็มางานขึ้นบ้านใหม่ เป้า ดุเดือด เอา มื้อนี้ขึ้นบ้านใหม่ตัวนี้ เออ มื้อวานนี่ไปงานบวช เดินทางหลายร้อยกิโลเด้นี่ 305 กิโลว่ะ ตั้งนี่ไป ศรีเกต บุรีรัมย์ อำเภอเมือง ฮะ โอ้ ของหมอน็อตมันอยู่บุรีรัมย์เว้ย เฮาอยู่ศรีสะเกษเด้ บ่แล้ว ก่อนจะฮอดบุรีรัมย์ก็ต้องฮอดสุรินทร์ก่อน เออ สุรินทร์ก็ไปสุรินทร์ก็ 100 โลแล้ว 101 โลแล้ว จากศรีสะเกษ ตันเตชะสะ เต ชยสิทธิ โหตุ สัพพันต ไลฟ์สดเอา คำสวดเพิ่นซื่อนะ ไล่คำสวดเพิ่นซื่อ ไล่เอาคำสวดเพิ่นซื่อ ไล่เอาคำสวดลงยูทูบซื่อ มีแต่เศรษฐีตื่นหมดเลย นั่งนี่เศรษฐีสวนดอกไม้หมดเลย คนละแสนกว่า แสนกว่า นายอะไรนะ นายอะไรนะ เอ้ย นายอะไรนะ ที่เขาไปไลฟ์สด นายสวนเป็นยังไง แต่ตื่น สนใจเนาะ นายสนใจเดี๋ยวแสนกว่า สนใจ เดี๋ยวแสนกว่า สนใจอุตสาห เศรษฐีทั้งหมดได้อยู่นี่ นั่งอยู่นี่ เศรษฐีย่อมๆ เลย โอ้ นิมนต์พระมาแต่ไกลเนาะ นะโม อะระหะโต สัมมาสัมพุทธัสสะ ฝากติดตาม กดไลค์กดแชร์ครับ สวัสดีครับ